މިކަމަށް އަޅުގަނޑު ވަންނާނީ މިޔަން މިޔަން ބުނެގެން ބުނެފައި ހުރީ. އެކަމަށް އަބޫ ރަންދި ވާކަމެއް މަހާ ދޭތެރޭ އެންޑީޕީ ކަންތައް ކުރި ގޮތް. އެއްދުވަހެއް ނޫން. މިއަދު 50 ވަނަ މީހާޔަށް ސޮއިކުރި މީހެއް. 18 އަހަރު މަސް އެންޑީޕީ ސޮއިކުރި އެންމެ ކަމަކަށް ނޫން. އެންމެ ކަމަކަށް ނޫން. އެ މިދިޔަ ރިޔާސީ އިންތިޚާބު އަޅުގަނޑު ދާން ހުރީ ދާން 2 އަހަރު ދުވަހު. ހަމަ ކެމްޕޭން ކުރި ހިލުން ފާއިޒު ކެމްޕޭން މިހާރު ދިރި މިހާ ކެމްޕޭން ކޮށްފަ ހުއްޓަ މިރު އަޅުގަނޑަށް އެނގޭ ދޮންމަނިކު ފަލާހު ތިބޭފުޅުން ތިބޭފުޅުން ހުރުން ކަމުގެ މި އިއްތިހާދު ތިމަންނަ ތިރަހު ވަރަށް ގިނަ މެންބަރުން ހިލަން އަހަރުން ވަރަށް ބޮޑަށް އަހުން ތިބި ވަރަށް ގިނަ ރައްޓެހިންނާ ވަރަށް ގިނަ ސީދާ އަހަރެންގެ މާލޭތާ މި މިހެން އެއީ ސީދާ ޕީޕީއެމް. ރޯއި ހޭރި އާސްކަބުނި މައިތާކަކާއި އަލިފާޔަށް އެހީއެއް ލިބެން އޮތީ. މި ވެރިކަން ހޯދުން. އެއްވެސް ވެރިކަމަކު މި ހަމަ ހަގީގަތަށް މި ކަން. ބުނީމަ އެމީހުން ބުނޭ ތިމަންނާމެންގެ ވެރިކަމަކު އަލިފާ އެހީ. އެކަން ކޮށްދިނޭ. އެގޭ ހުރިހާ މީހުން ވެއްޖެ ޕީޕީއެމް. އެގޭ ހުރިހާ މީހުން އެންޑީޕީ. ހުރިހާ މީހުން ސޮއިކޮށްދިނީ އެންޑީޕީ. ދެން މިރަށް މިރަށް އެމްޕީއެލް ކޮށްދީ ކޮށް މިރަށް މި ޕީޕީއެމް ވޯޓު ފޮރިދަން މީހާ ހުރި ގޮތަށް. ވޯޓުގައި ވާޅީބާގެ މަރަން ހާޒިރުވާ ވާޅީބާގެ ފޮޑިދަން ކަރަންޓް މީ ނުކާ އެބަ ފަތަލަމު.